지수야, 우리 오늘은 할로윈 어드벤처 원 스푸키 나잇의 책을 읽어보자. 원 스푸키 나잇. 으스스한 밤이야. 지금 밖을 보면은 밤이 어두워졌는데 원 스푸키 나잇이야. 따란. One dark and spooky night. 엄마, 여기는 어두우지 않아요? 밖에 어두워요. 이제 밤이거든요. 무슨 소리가 나는 것 같아. 여기 보면은 The little monster wasn't scared. Little monster는 하나도 안 무섭대. 와우. The little monster is here. 보여? 네. 보여? 네. 와. 왜 진짜. 눈이나 코랑 귀가 없어. 진짜? 얘는 배트맨이야 또. 배트가 이렇게 막 날아다녀. 엄마, 응. 그런데요. 병장인 거 아니야? 변장한 거야? 한번 볼까? 이번에는 when he heard 무슨 소리가 들려? 부엉이? 후지에나 아우? 무슨 소리가 들려? 근데 여기 보니까 여기 뭐가 있어? 진짜 뭐가 있잖아. 와. 빨리 보자. 또. 톨 섀도우. 진짜 와. 이거 봐봐. 그림자가 진짜 크지? 톨 섀도우도 followed close behind. 가까이 다가오고 있대. 섀도우가 여기 이런 거 그림자. 난 이거 아닌데 난. 따란. 해피 할로윈. 해피 할로윈. 와. 1, 2, 3. 3 고스트들이 뭐 하고 있어? 다 보고 있어요. 보고 있어? 엄마는 이렇게 다리를 건너는 것 같은데? 네. Three little ghosts were crossing the stream. 졸졸 스트림을 이렇게 건너가고 있어. 아하! 얘네들 어디 가고 있나 봐. 아다. 쉿. 생기셨지. 비밀이잖아. 와, 얘가 엄마가 얘 이름은 그냥 펌킨이 아니라 뭐라 그랬지? 잭 오 랜턴. 잭 오 랜턴. 오, 몬스터도 여기 보인다. 오, 여기 스파이더도 있다. 오, 어떡해. 거미도 있어. 오, 여기 안 무서운가? 가다 보면 무서울 텐데. 미야우. 고양이. 고양이잖아. 근데 그냥 고양이가 아니라 얘는 내 생각에 마녀인 것 같아. 블랙캣이잖아. 블랙캣인데 눈을 우리를 쳐다보고 있어. 우리가 여기 있는지 아나 봐. A black cat looked on top of the fence. 여기 on the fence. 여기 이렇게 담벼락 위에 올라 있는 거 봐. 얘 아무래도 위치인 것 같아. 그러면 뭔지 알겠다. 집에 위치가 있죠. 진짜? 응. 그때 빠밤. 제가 말한 대로 and when he reached the spookiest spot. 무슨 집이야? 헌티드 하우스인가 봐. 어떻게 헌티드 하우스인가 봐. 여기 집, 에? 여기 우리 집이에요? 여기. 어떡해. 여기 책장인데. 왔나봐. 낭낭낭. Open the door please. Open the door please. 근데 그때 열을까? 네. 에이, 아니다. 무서우니까 그냥 열지 말자. 아니 뭐예요? 열을까? 네. 아니야. 무서우니까 열지 말자. 아니 뭐예요? 괜찮겠어? 네. 정말 괜찮아? 네. 지수도 괜찮아? 네. 알겠어요. 네. 해피하고 같아. 진짜? 네. 엄마는 아닌 것 같은데. 나도. 1, 2, 둘, 3. Happy birthday to you. Happy birthday to you.
우리 제이와 지수의 해피 버스데이! 예! 서프라이즈! 딴따라단! 친구들이 이렇게 제이와 지수의 생일을 축하하려고 이렇게 변장을 하고 왔대. 오! 와, 친구들 정말 많이 왔다. 그치? 네. 다 Happy birthday to you. Happy birthday 제이. Happy birthday dear my 지수. Happy birthday to you. 박수! 박수! 응? 또 읽어줄 건데 제이와 지수가 생일을 맞이해서 엄마가 서프라이즈한 책을 이렇게 해준 거예요. 기분 좋나요? 네, 선생님. 많이 좋나요? 네, 선생님. 그지? 그래서 이렇게 버스데이 파티에는 뭐가 필요해? 와, 이렇게 맛있는 고스트 쿠키, 캔디스, balloons. 와, 진짜 많다. 고스트로도 나오고 드라큐라도 하고. 엄마. 우리는 뭐로 할까? 저 문제 같대, 나는. 우리 파티는 뭐로 하지? 매주오죠. 아, 지수는? 라이언? No? 엔젤? 오케이. 그러면 제이도 핑크 엔젤 할 거예요? 오케이. 그럼 엄마는 위치가 좋겠어. 엄마는 위치로 할게. 아빠는? 아빠는 드라큘라? 아빠는 드라큘라. 어울려. 아니야. 아빠 라이언 하자. 네. 라이언. 어때? 네. 아니, 아빠 라이언? 아빠는 이거. 드라큘라? 드라큘라? 네. 오케이. 자, 우리 오늘은 One Spooky Night. 늦은 밤에 이렇게 책을 읽었으니까 우리 뭐 해야 되지? After that we have to go to sleep. Good night. 제이를 미라를 만들어 보겠습니다. 차렷! 빠바바밤 빰빰 빠바바밤 빰빰 바바바밤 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 빰빰 바바바밤 빰 아이쿠 바바바 바바바밤 빰빰 바바바밤 빰빰 바바바밤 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 Do you like it? 마음에 들어? 아니, 마음에 안 들어? 들어요. 마음에 들어요? 너는 지금부터 멈이니까 우 해야 돼. 요정. 알았어. 제이야 우 해야지. 멈이는 우 하는 거야. 우 움직이면 안 돼. 우 다 됐어? 하고 있어. 우 엄마 똑같은. 됐다. 미라 완성. Hello, mommy. Hello, mommy. 땅. 땅. 머미가 그렇게 하는 게 어딨어? 머미가 어떻게 돼? 우 해야지. 우 해봐. 우 해봐. 머미 엄마 머미 안 해주면 우 해봐. 우. 지주해. 너 지수야? 나 요정. 머미 왜 이래? 어머 머미. 머미. 지수도. 야, 나 얼굴 안 보여. 어디가 엄마야? 아빠 보지. 엄마 알았어. 어디 갔어요? 아빠 인정 갖자 그래봐. 페리 예. 너 어디 갔어? 여기. 엄마. 엄마, 이거는 뭐야? 됐다, 내 혼자 풀었다. 이거 모터리. 이거 아라비안 나이트인데? 그냥 중동 사람인데? 엄마 모터리 같아요? 중동 사람. 엄마, 목소리 머미가 아닌데? 같아요? 목도리 같아요. 중동 사람. 중동 사람인데 그냥? 네. 어디서 오셨어요? 중동자. 중동에서요? 네. 두바이에서 오셨어요? 네. 두바이. 머미를 하려는데 머미 실패. 어떡해. 네. 중동 사람이 돼버렸어요. 네.
아니야, 무서우니까. 열지 말자. 아니 뭐예요? 괜찮겠어? 네. 정말 괜찮아? 네. 지수도 괜찮아? 네. 알겠어요. 네. 해피아워 같아. 진짜? 네. 엄마는 아닌 것 같은데. 나도. 1, 2, 둘, 3. Happy birthday to you. Happy birthday to you. 우리 제이와 지수의 해피 birthday. 예! 서프라이즈. 딴따라단. 친구들이 이렇게 제이와 지수의 생일을 축하하려고 이렇게 변장을 하고 왔대. 오! 와, 친구들 정말 많이 왔다. 그치? 네. 다 Happy birthday to you. Happy birthday 제이. Happy birthday dear my 지수. Happy birthday to you. 박수! 박수! 응? 또 읽어줄 건데 제이와 지수가 생일을 맞이해서 엄마가 서프라이즈한 책을 이렇게 해준 거예요. 저 기분 좋나요? 네, 선생님. 많이 좋나요? 네, 선생님. 그지? 그래서 이렇게 벌데이 파티에는 뭐가 필요해? 와, 이렇게 맛있는 고스트 쿠키, 캔디스, 발룬스. 와, 진짜 많다. 고스트로도 나오고 드라큐라도 엄마, 하고. 엄마. 우리는 뭐로 할까? 저 언제 갔대 나는? 우리 파티는 뭐로 하지? 나 요정. 아, 지수는? 라이언? No? 엔젤? 오케이. 그러면 제이도 핑크 엔젤 할 거예요? 오케이. 그럼 엄마는 위치가 좋겠어. 엄마는 위치로 할게. 아빠는? 아빠는 드라큘라? 아빠는 드라큘라. 어울려. 아니야. 아빠 라이언 하자. 네. 라이언 어때? 네. 아니, 아빠 라이언? 아빠는 이거. 드라큘라? 드라큘라? 네. 오케이. 자, 우리 오늘은 One Spooky Night. 늦은 밤에 이렇게 책을 읽었으니까 우리 뭐 해야 되지? After that we have to go to sleep. Good night. 제이를 미라를 만들어 보겠습니다. 차렷! 빠바바밤 빰빰 빠바바밤 빰빰 빠바바밤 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 빰빰 빠바바밤 빰 아이쿠 빠바밤 빠바바밤 빰빰 빠바바밤 빰빰 빠바바밤 빠바바밤 빠바바밤. Do you like it? 마음에 들어? 아니, 마음에 안 들어? 들어요. 마음에 들어요? 너는 지금부터 멈이니까 우. 제이야, 지수야, 우리 오늘은 할로윈 어드벤처 원 스푸키 나잇의 책을 읽어보자. 원 스푸키 나잇. 으스스한 밤이야. 지금 밖을 보면은 밤이 어두워졌는데 원 스푸키 나잇이야. 따란. One dark and spooky night. 여기는 어두우지 않아요? 밖에 어두워요. 이제 밤이거든요. 무슨 소리가 나는 것 같아. 여기 보면은 The little monster wasn't scared. Little monster는 하나도 안 무섭대. 와우. The little monster is here. 보여? 네. 보여? 네. 와. 왜 진짜. 눈이는 코랑 귀가 없어. 진짜 얘는 배트맨이야 또. 배트가 이렇게 막 날아다녀. 엄마, 응. 근데요. 병장인 거 아니야? 변장한 거야? 한번 볼까? 이번에는 when he heard 무슨 소리가 들려? 부엉이?
아웃 and 아웃? 무슨 소리가 들려. 근데 여기 보니까 여기 뭐가 있어. 진짜 뭐가 있잖아. 와. 빨리 보자. 또. 톨 섀도우. 진짜 와. 이거 봐봐. 그림자가 진짜 크지? 톨 섀도우 followed close behind. 가까이 다가오고 있대. 섀도우가 여기 이런 거 그림자. 난 이거 아닌데 난. 따란. 해피 할로윈. 해피 할로윈. 와. 1, 2, 3 고스트들이 뭐 하고 있어? 다 보고 있어요. 보고 있어? 엄마는 이렇게 다리를 건너는 것 같은데? 네. Three little ghosts were crossing the stream. 졸졸 스트림을 이렇게 건너가고 있어. 아하! 얘네들 어디 가고 있나 봐. 아다. 쉿! 생기셨지. 비밀이잖아. 와, 얘가 엄마가 얘 이름은 그냥 펌킨이 아니라 뭐라 그랬지? 잭 오 랜턴. 잭 오 랜턴. 오, 몬스터도 여기 보인다. 오, 여기 스파이더도 있다. 오, 어떡해. 거미도 있어. 오, 여기 안 무서운가? 가다 보면 무서울 텐데. 미야우. 고양이. 고양이잖아. 고양이야. 근데 그냥 고양이가 아니라 얘는 내 생각에 마녀인 것 같아. 블랙캣이잖아. 블랙캣인데 눈을 우리를 쳐다보고 있어. 우리가 여기 있는지 아나 봐. 오, a black cat looked on top of the fence. 여기 on the fence. 여기 이렇게 담벼락 위에 올라 있는 거 봐. 얘 아무래도 위치인 것 같아. 오. 그러면 뭔지 알겠다. 집에 위치가 있죠. 진짜? 응. 그때 빠밤. 제가 말한 대로 and when he reached the spookiest 무슨 spot. 무슨 집이야? 오, 유령의 집인가? 헌티드 하우스인가 봐. 어떻게? 헌티드 하우스인가 봐. 여기 집. 네. 여기 우리 집이에요. 여기. 어떡해. 여기 왔나 봐. 책장인데. 왔나 봐. 낭낭낭. 낭낭낭. Open the door please. Open the door please. 근데 그때 열까? 네. 에이, 아니다. 무서우니까 그냥 열지 말자. 아니 뭐야.